আজকের নাটকো দুইজন মহিলার চরিত্র আছে এবং দুইজন মহিলা আজকে অভিনয় করছইন। আমরার যে দুইজন মডেল আছইন, দুইজন আছইন আজকে। হ্যালো ভিউয়ার্স, আজকে আমরা দুইজন মডেল নিয়া মানে আমরা কাজ করিয়ার। তো দিদি, আজকের কনসেপ্ট সম্পর্কে কিছু কইবা? আজকের কনসেপ্টটা খুবই মজাদার, দেখবেন সবাই, like, share, comments করবেন। আর কি বলবো, আর বাকি ওরা বলবে যা বলার। খালি অসহায় অইয়া রাস্তাত বইয়া ভাবিয়ার কিতা যে করতাম, কিতা করলে যে কমবো। বাড়ির পুতা বেটা আনি বেচা লাগে। এই অবস্থা লাস্ট পর্যন্ত অই যাইবো। তো পুতাউতি শুটিং পড়ছে, তো এর লাগি মানে খুব ক্লান্ত অবস্থায় আছি বর্তমানে। শুট চলের মোটামুটি মধ্য শুটিংর মাঝখানে আর কি, একটু রেস্টো আছি বর্তমানে। তো আমরার শামসুদ্দিনে কইবা আজকে শুট সম্পর্কে। আজকে শুট সম্পর্কে কিতা কইতাম, আজকে আমরা শুটিংটা আমার খুব ভালা লাগে। আজকে বিশেষ করে প্লেস যেটা, এটা খুব শান্তশিষ্ট এবং নতুন জায়গা। মনোরম, খুব মজার, বাতাসটা খুব ভালো, আর নতুন জায়গা। আর কিতা কইতাম, সব আমরার টিম মেম্বার আইছইন, আজকে তো লাম্বাইও আইছইন আমরার কাছে। আর আমরার মানে মেইন ক্যারেক্টার যে আছে মাসুক, হে পীর বাবা, আমরা তো আছি লগে। আর কিতা কইতাম, তবে আমরারে যেলা সাপোর্ট করার অলা করবায়। ধন্যবাদ। সালাম ভাই। আর সব তো ভালা আছইন, আপনারা সব ভালা আছইন নি? আমি এর লগে বেশ কয়দিন পরে দেখা অর। ভাইগনায় আর আমার মাসুক ভাইয়ে একবার মামু ডাকে আর ভাইও ডাকে। ছাড়তাম পারি না, কিতা করবায়? এক গাছর খাল আর গাছর মাঝখান লাগে না, আমরার খুব লাগে, বুঝছইন নি? খালে আর চামড়া এক অই গেছে। যাই হোক, সাপোর্ট দিও ভালা করি। আর আগর ভিডিওগুলা তো দেখছো, এখন আর ইনশাল্লাহ আল্লাহর হুকুম আপনারা পছন্দ মতো আরো পাইবা সামনে দিয়া, যত বাড়মু। দোয়া করবা, লগে থাকবা, ওটাও একান্ত থাকউক অনুরোধ। অসহায় দিদি। অসহায় অবস্থায় বওয়াত, হ্যাঁ? অসহায় দিদির জামাইয়ে ডাক্তার দেখাইতে দেখাইতে দিদির আর কমের না। খালি অসহায় অইয়া রাস্তাত বইয়া ভাবিয়ার কিতা যে করতাম, কিতা করলে যে কমবো। বাড়ির পুতা বেটা আনি বেচা লাগে। এই অবস্থা লাস্ট পর্যন্ত অই যাইবো। ভালা আছইন নি আপনারা সবাই? মোটামুটি খুব ইন্টারেস্টিং একটা নাটক, শুট চলের। কিছু কইবা আজকে শুট সম্পর্কে? ফটো তুলিয়ার। আজকে শুট তো করিয়ার কিতা মানে বউর গেছে কিতা চলে না, বউর গেছে ফিরাকি চলে না। হ্যাঁ, তো মোটামুটি ইন্টারেস্টিং একটা ইয়ে লইয়া করিয়ার আমরা। মোটামুটি নায়, ফাটাফাটি ইন্টারেস্টিং আমরার কাছে লাগের আর কি। আপনারা ডিসাইড করবা বাকি বাজি। অয়, আর আমরা আরো নতুন সদস্য অ্যাড করছি, আপনারা দেখবা নতুন বলতে আর কি আগে কাজ করছইন, কিন্তু এখনকুর লাগি আর কি আমরা নতুন কই দিয়ার। আর দেখবা ভিডিওটা খুব ভালা লাগবো আশা করিয়ার। বাস্তব কিছু ডায়লগ দিয়াও ইতা আমরা বানাইবার চেষ্টা করি। প্রতিটা ভিডিও আমরা বাস্তব বিষয় নিয়াও করি, একটু ফানি ডালি আর কি, মানে ভালা লাগার লাগিয়া। খালি তো শিক্ষণীয় জিনিস দেখতে ভালা লাগতো না সবর, এর লাগি কিছু মাঝে মধ্যে ফান টাইপর ইয়ে অ্যাড করি আমরা। আর বাদ বাকি আমরা দিদিরে ধরাইলাও, দিদিরে জিগাও, তানর কেমন ভালা লাগের। আমি তো খুব জ্বালা করি বউরে, বুঝছো না নি? ইতা বেতালা জ্বালা করি আমার, তাইন কইবা ডাইরেক্ট, আমার তানকে জিজ্ঞেস করুন। আচ্ছা, আমরা সুয়েল, সুয়েল কিন্তু আজকে শুরু থাকি লইয়া এখন পর্যন্ত কিন্তু হে ক্যামেরার দায়িত্বে আছইন তাইন, হ্যাঁ। পাশাপাশি আমরা তো আর আছি, তো সম্পূর্ণরূপে তাইন আছইন সকাল থাকি, আর আমরা তো হেল্পার হিসাবে আছি ক্যামেরা করিয়ার। তো তুমি কও কিছু। কইতাম কিতা তো আজকে না। কইবে দম লাগ, ও মানুষগুর এখন বিচার দিয়া তোমার তনে গেছে নানি। সকালে থুড়া কম খাইয়া আইসলো নানি। আল্লাহ দোয়াই এক জ্বালানি জ্বালার ভাইয়াইন। বিচার খান করিও। আজকে নাটক মিস করিও না, মোটামুটি ভালা অইবো আর কি। তোমার তার উপরে ডিপেন্ডস করে অতটুকু বাস। মোটামুটি ভালা কও কিতা? ফাটাফাটি অইবো, একদম ফাটাফাটি, মোটামুটি না। আজকের নাটকো দুইজন মহিলার চরিত্র আছে এবং দুইজন মহিলা আজকে অভিনয় করছইন। আমরার যে দুইজন মডেল আছইন, দুইজন আছইন আজকে। টিম মেম্বার অকল দেখরা নি, কাজ করিয়া ক্লান্ত অইয়া একজন একবারে পানি পানি অই যিতরা। সবচেয়ে বেশি টায়ার্ড কিন্তু আমি, কিন্তু আমি কারোর সামনে প্রকাশ করিয়ার না আমি টায়ার্ড। কারণ অইছে ঘুম টুম কম অইছে, অক্লান্ত পরিশ্রম অইছে, প্রতিনিয়ত 2 দিন থাকি শুট করিয়ার আমরা, এর লাগি মানে অক্লান্ত পরিশ্রম অইছে। যাওয়া, আমি পরিশ্রান্ত নাই নি। তুমি মানে খাইয়া উপাসে? খাইয়া উপাস। খাইয়া আর একবার মানুষ উপাস থাকইন নি? ও, নো, নো, দেখলাম। পরিশ্রম করে তো বুঝলাম না, হেরান দেখছি তো, তোরা লাগে এটা। হ্যাঁ। ও, নো, দেখলাম, বড় মুড়ি দেয় উঠাই যায়। চুরাই মাছ। আচ্ছা, তো আপনারা দেখবা ভিডিওটা, আশা করি মোটামুটি ইন্টারেস্টিং ভিডিও অইবো। আপনারা দেখবা, আর ভালা লাগলে অবশ্যই শেয়ার দিবা। ঠিক আছে, সবাইরে অসংখ্য ধন্যবাদ। আর আমরার চ্যানেলগুলা এখনো যারা সাবস্ক্রাইব করছইন না, অবশ্যই সাবস্ক্রাইব করবা। আল্লাহ হাফিজ, বাই।